हाय फ्रेंड्स అందరికీ నమస్కారం ఉమా స్వీట్ హోమ్ కి స్వాగతం। నేను మీ ఉమా। ముందుగా ఈ రోజు పెళ్లి రోజు మరియు పుట్టినరోజు జరుపుకుంటున్న వారందరికీ నా హృదయపూర్వక శుభాకాంక్షలు। అలాగే మీలో ఎవరైనా నా ఛానల్ ని సబ్స్క్రైబ్ చేయనట్లయితే దయచేసి సబ్స్క్రైబ్ చేయండి। అలాగే మర్చిపోకుండా పక్కన ఉన్న బెల్ ఐకాన్ ని యాక్టివేట్ చేసుకోండి। అప్పుడే నేను అప్లోడ్ చేసిన వెంటనే మీకు నోటిఫికేషన్ అనేది అందుతుంది। మీలో కూడా ఎవరైనా బర్త్డే విషెస్ గాని మ్యారేజ్ డే విషెస్ గాని నా ఛానల్ ద్వారా తెలియజేయాలనుకుంటే నా కామెంట్ సెక్షన్ లో గాని నా మెయిల్ కి గాని నేమ్స్ డీటెయిల్స్ పెట్టినట్లయితే నేను ఆ రోజు వాళ్ళకి బర్త్డే విషెస్ అయితే నేను తెలియజేస్తాను। ఈ అవకాశాన్ని అందరూ ఉపయోగించుకోవడానికి ట్రై చేయండి। నా వీడియోని ఒక 4-5 మినిట్స్ అయినా దయచేసి స్కిప్ చేయకుండా చూడడానికి అయితే ట్రై చేయండి। అలా చూడడం వల్ల నాకు మీరు ఇచ్చే సపోర్ట్ ఆ విధంగా తెలియజేస్తారని నేను ఆశిస్తున్నాను। అలాగే 18th జూన్ నేను రిలీజ్ చేసిన వీడియో యొక్క లింక్ గివ్ అవే కాంటెస్ట్ లింక్ నేను డిస్క్రిప్షన్లో ఇచ్చున్నానండి। ఒకసారి ఆ వీడియోని ఓపెన్ చేసి అందులో చెప్పిన డీటెయిల్స్ ఒకసారి చూసి మీరు ఈజీగా ఒక మంచి కిచెన్ సెట్ని అయితే గెలుచుకోవడానికి ఉపయోగపడుతుంది। ఒకసారి ఆ వీడియోని చెక్ చేయండి। ఈరోజు మంచి మాట ఏంటంటే చాలా అది జీవితంలో అందరికీ కంపల్సరీ ఆ అనుభవం ఎదురవుతూనే ఉంటుందండి। నేను ఎక్కువసేపు ఆపదలుచుకోలేదు, చెప్పేస్తున్నాను। కాళ్ళు తడవకుండా సముద్రాన్ని దాటిన మేధావి కూడా కళ్ళు తడవకుండా జీవితాన్ని దాటలేడండి। కరెక్టే కదా? కాళ్ళు తడవకుండా సముద్రాన్ని దాటాడు, కానీ కళ్ళు తడవకుండా జీవితాన్ని దాటలేరు। అది ఆనంద బాష్పాలు అవనియండి, కష్టాల వల్ల వచ్చినవన్నీ, దుఃఖాలు, ప్రతి జీవితంలోని ప్రతి ఒక్కరి జీవితంలోని అది కంపల్సరీ మన తోడే ఉంటుంది। మనకి నష్టం వచ్చినా కష్టం వచ్చినా సుఖం వచ్చినా దుఃఖం వచ్చినా కళ్ళని నీళ్ళు అనేవి కంపల్సరీ రాకుండా అయితే ఉండవు। అదే కదండి? ఇది కరెక్ట్ అయితే నా కామెంట్ సెక్షన్లో ఈ మంచి మాట గురించి నాకు కామెంట్ పెట్టండి। ఇంకా కిచెన్ టిప్లోకి వెళ్ళిపోతాం। ఈరోజు కిచెన్ టిప్ ఏంటంటే చాలా యూస్ఫుల్ టిప్ అండి। మనకు ఒక్కోసారి చాలా చికాకు అనిపిస్తుంటే వాటిని చూస్తుంటే అసలు మన చేతికి దొరకవు, పట్టుకుందామంటే పారిపోతుంటాయి। ఏంటనుకుంటున్నారా? ఈగలండి। ఈగలు మనల్ని చాలా ఇబ్బంది పెడుతుంటాయి కదా పడుకున్నప్పుడు అయితే ఏంటి, కిచెన్లో కానీ ఏమైనా మూత పెట్టకపోతే ఒక్కోసారి, అది మామిడి పండు సీజన్ అయితే ఇంక చెప్పనవసరం లేదు। అలాంటి టైంలో మనం ఏం చేయాలంటే మనం కిచెన్ని క్లీన్ చేసేటప్పుడు మనం అందులో కొంచెం పసుపు కనుక వేసి మనం క్లీన్ చేసినట్టయితే మనకి ఈగలు రాకుండా అది హెల్ప్ అవుతుందండి। మీకు ఈ కిచెన్ టిప్ కనుక నచ్చినట్లయితే మీరు ఫాలో అవడానికి ట్రై చేయండి। ట్రై చేసి నా కామెంట్ సెక్షన్లో కామెంట్ పెట్టేయండి। ఈరోజు నేను చూపించబోయే రెసిపీ వెల్లుల్లిపాయల పులుసు అండి। ఇది వర్షాకాలంలో తినడం వల్ల చాలా మంచిది, మనకి జలుబు దగ్గు అనేది రాకుండా ఉంటుంది। ఇది ఎలా తయారు చేయాలో మనం చూద్దాం। ఇప్పుడు నేను ఒక కడాయిలోకి ఒక 50 ml వరకు ఆయిల్ తీసుకున్నానండి। వేరుశనగ నూనె కానీ నువ్వుల నూనె అయితే చాలా మంచిది। ఇందులోకి ఒక టీ స్పూను ఆవాలు వేసుకున్నాను, చూడండి చిటపటమంటున్నాయి కదా। ఈ టైంలో నేను ఒలిచి ఉంచుకున్నానండి వెల్లుల్లిపాయలు, 2 పెద్ద వెల్లుల్లిపాయలు అండి, ఇవి 1/2 కప్పు వరకు ఉంటాయి, ఇవి వేసుకుంటున్నాను। మీరు ఎక్కువ వేసుకున్నా ఇంకా బాగుంటుంది, కానీ తక్కువ మాత్రం వేసుకోకండి। ఈ విధంగా వేగిన తర్వాత బాగా బ్లాక్గా వచ్చే వరకు మాత్రం వేపుకోకండి, టేస్ట్ మారిపోతుంది। కొంచెం కలర్ చేంజ్ అయితే సరిపోతుంది, మరీ వేగాల్సిన అవసరం అయితే లేదు। చూడండి ఈ విధంగా అయితే సరిపోతుంది। ఇప్పుడు ఇందులోకి నేను నానబెట్టి ఉంచుకున్నానండి ఒక 10 నిమిషాలు, 1 టీ స్పూను మెంతులు వేసుకుంటున్నాను। నానబెట్టుకోవడం వల్ల మీకు మంచి ఫ్లేవర్ వస్తుంది, అలాగే ఇవి నానబెట్టుకుని వేసుకోవడం వల్ల ఈ కర్రీ యొక్క టేస్ట్ కూడా బాగా పెరుగుతుందండి। ఇది వేసుకున్న తర్వాత కొంచెం బాగా ఫ్రై చేసుకుందాం। ఇవన్నీ కూడా నిదానంగా చేసుకోవడం వల్ల ఈ పులుసు అనేది చాలా టేస్టీగా ఉంటుందండి। ఇందులోకి నేను 5 ఎండుమిరపకాయలు వేసుకుంటున్నాను, అవి చిదుముకొని వేసుకుంటున్నానండి। నేను చెప్పిన కొలతలతో మీరు కనుక చేశారంటే 4 మెంబర్స్ కరెక్ట్గా సరిపోతుందండి మీకు। ఈ కర్రీ చాలా టేస్టీగా ఉంటుంది, ఇది ఈ టైంలో చేసుకోవడం చాలా మంచిదండి। ఇందులోకి 1 టీ స్పూన్ జీలకర్ర వేసుకున్నాను। ఫస్ట్ ఆవాలు వేసిన జీలకర్ర వేసామనుకోండి ఇవి బ్లాక్గా అయిపోయి టేస్ట్ అంతా మారిపోతుంది, అందుకని కొంచెం ఇంగ్రీడియంట్స్ వేసుకున్న తర్వాత వేసుకుంటే బాగుంటుంది। ఇందులోకి నేను కొంచెం కరివేపాకు వేసుకున్నాను, ఫ్రెష్గా లేదండి, ఎందుకంటే మా కరోనా ఎక్కువగా ఉండడం వల్ల బయటికి వెళ్ళడం చాలా ఇబ్బందిగా ఉందండి, అందుకని ఫ్రెష్గా అయితే లేదు। మీకు ఫ్రెష్గా దొరికితే కనుక మీరు వేసుకోండి। ఇప్పుడు నేను ఇందులోకి ఒక 2 పెద్ద ఉల్లిపాయలు చిన్న ముక్కలుగా కట్ చేసుకున్నానండి, 1 కప్పు వచ్చింది। ఆ ఉల్లిపాయలు వేసుకొని బాగా ఫ్రై చేసుకుంటున్నాను।
ఈ విధంగా బాగా ఫ్రై అవ్వాలండి, అప్పుడే మంచి టేస్ట్ ఉంటుంది. చూడండి ఈ విధంగా ఫ్రై అయిపోయింది కదా. ఈ ఫ్రై అయిపోయిన దాంట్లోకి నేను ఒకే ఒక టమాటీ చిన్న ముక్కలుగా కట్ చేసుకున్నానండి. ఇవి ఒక హాఫ్ కప్ వరకు వచ్చింది, అవి వేసుకుంటున్నాను. ఎక్కువ టమాటీలు వేసుకోకండి, టేస్ట్ మళ్ళీ డిఫరెన్స్ వచ్చేస్తుంది. నేను చెప్పిన విధంగా మీరు చేశారంటే చాలా టేస్టీగా ఉంటుందండి. ఇందులోకి నేను 1/2 టీ స్పూను పసుపు వేసుకుంటున్నాను. ఇప్పుడు ఇందులోకి 1.5 టీ స్పూన్ వరకు కారం వేసుకుంటున్నాను. అది మీ కారం ఘాటు బట్టి అడ్జస్ట్ చేసుకోండి. ఇందులోకి వేసుకున్న తర్వాత ఇందులోకి నేను సాల్ట్ వేసుకుంటున్నానండి. కొంచెం సాల్ట్ సరిపడా వేసుకుంటున్నాను, సరిపోకపోతే లాస్ట్లో అడ్జస్ట్ చేసి వేసుకుందాం. ఇవి అన్నీ కూడా ఒకసారి బాగా ఫ్రై చేసుకుందామండి. చూడండి సిమ్లో పెట్టుకొని ఒక 2-3 మినిట్స్ ఫ్రై అవ్వనివ్వండి. ఆ కారం అది కూడా పచ్చివాసన పోతుంది. ఈ విధంగా చేసుకోవడం చాలా బాగుంటుందండి. ఇందులోకి నేను ఒక నిమ్మకాయ సైజ్ అంతా చింతపండు నానబెట్టుకొని జ్యూస్ తీసుకున్నానండి, ఒక 2 కప్పుల వరకు. ఆ జ్యూస్ వేసుకుంటున్నాను, అదే సరిపోతుంది. మనం ఎక్స్ట్రా వాటర్ అది మనమే యాడ్ చేయాల్సిన అవసరం లేదు. ఈ క్యాస్ట్ ఐరన్ దాంట్లో చేయడం వల్ల ఈ పులుసు ఇంకా టేస్టీగా ఉంటుందండి. మీకు వీలైతే ఇందులో చేసుకోవడానికి ట్రై చేయండి. ఇలాంటి దాంట్లో చూడండి ఈ పులుసును ఒకసారి బాగా కలుపుకొని లో ఫ్లేమ్లో ఒక 10 మినిట్స్ మూత పెట్టి మనం బాగా బాయిల్ చేసుకుందామండి. అప్పుడు అందులో ఉన్న వెల్లుల్లి ఉల్లిపాయలు అన్నీ కూడా బాగా ఉడికిపోతాయి. 10 మినిట్స్ అయిపోయింది, నేను మూత తీసి చూసుకున్నాను. చూడండి బాగా దగ్గర పడింది కదా. ఇప్పుడు మనం వెల్లుల్లిపాయ ఉడికిందో లేదో చూద్దాము. వెల్లుల్లిపాయలు బాగా ఉడికిపోతే మంచి టేస్ట్ ఉంటుందండి. పిల్లలు ఒకవేళ వెల్లుల్లిపాయలు తినను అంటూ ఉంటారు కదా, మనం కషాయం అది చేసినప్పుడు ఈ విధంగా పులుసు చేసి మనం పెట్టి మనం అన్నంలోని వెల్లుల్లిపాయ అనేది స్మాష్ చేసేసామనుకోండి, వాళ్ళకి తెలియదు, ఈజీగా తినేస్తారు. చూడండి ఈ విధంగా అయిన తర్వాత నేను సాల్ట్ అడ్జస్ట్ చేసుకుంటున్నాను. సాల్ట్ కొంచెం సరిపోలేదు, అందుకే నేను మళ్ళీ కొంచెం సాల్ట్ వేసుకుంటున్నాను. మీకు కావాలంటే ఇందులో చిన్న బెల్లం ముక్క కూడా వేసుకోండి, బాగుంటుంది. నేనైతే వేయట్లేదు. అలాగే ఇందులో లాస్ట్లో 1 టీ స్పూన్ కర్రీ పౌడర్ వేసుకోండి, మంచి టేస్ట్ వస్తుంది. నేను ఆల్రెడీ కర్రీ పౌడర్ మీకు చేసి చూపించాను, ఒకసారి డౌట్ ఉంటే వీడియో ఒకసారి చెక్ చేయండి. చూడండి ఈ విధంగా వేసుకున్న తర్వాత ఒకసారి మనం బాగా కలిపేసుకొని స్టవ్ ఆఫ్ చేసేసుకుందాం. చూడండి స్టవ్ ఆఫ్ చేసేసాను, అయినా ఇంకా బబుల్స్ వస్తున్నాయి. క్యాస్ట్ ఐరన్ కదా, వేడి అనేది ఇంకా అలాగా రిటైన్ అయ్యి ఉంటుంది, అందుకని ఇంకా వేడికి ఇంకా బబుల్స్ వస్తున్నాయి. సూపర్గా వెల్లుల్లిపాయల పులుసు రెడీ అయిపోయింది కదండి. ఇది చేసుకొని తినండి, చాలా మంచిది. అది వర్షాకాలంలో పిల్లలు పెద్దలకి కూడా ఈ టైంలో, మెయిన్గా కరోనా టైంలో ఇలాంటివి చేసుకొని తినడం చాలా మంచిదండి. ఈ రెసిపీ కనుక మీకు నచ్చితే కనుక నా కామెంట్ సెక్షన్లో మర్చిపోకుండా కామెంట్ పెట్టడానికి అయితే ట్రై చేయండి. ఇప్పుడు నేను ఇందులో పోషకాలు ఏంటో చెప్తున్నాను. వెల్లుల్లిపాయల యొక్క పోషకాలు, ఇది బ్లడ్ క్లాట్ అవ్వకుండా చేసి మనకి హార్ట్ డిసీజెస్ అవి రాకుండా చేస్తుందండి. అలాగే జలుబు, దగ్గు, థ్రోట్ ఇన్ఫెక్షన్ నుంచి కూడా ఈ వెల్లుల్లి అనేది మనకు బాగా కాపాడుతుంది. అలాగే ఒకరి నుంచి ఒకరు స్ప్రెడ్ అయ్యే డిసీజెస్ లైక్ కరోనా వాటి నుంచి మనల్ని కాపాడుతుంది. అందుకే వెల్లుల్లి తీసుకోవడానికి ట్రై. నేను మళ్ళీ ఒకసారి రివైండ్ చేస్తున్నానండి. 18th జూన్ గివ్ అవే కాంటెస్ట్లో ఎవరైతే పాల్గొనలేకపోతే వాళ్ళు దయచేసి ఈ వీడియో చూసిన దగ్గర నుంచి అయినా మొదటిసారి చూసినట్లయితే ఒకసారి వీడియో లింక్ డిస్క్రిప్షన్లో ఉంది, ఒకసారి వెళ్ళి ఆ వీడియోని చెక్ చేసి ఈ గివ్ అవే కాంటెస్ట్లో పాల్గొనండి. ఈ వీడియోలో చెప్పిన మంచి మాటలు మీకు నచ్చాయని నేను అనుకుంటున్నానండి. నచ్చితే కనుక మర్చిపోకుండా నా ఛానల్కి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే మర్చిపోకుండా పక్కనున్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. అప్పుడే నేను అప్లోడ్ చేసిన వెంటనే మీకు నోటిఫికేషన్ అనేది అందుతుంది. ఒక మంచి వీడియోతో మళ్ళీ మేము ముందుకు వచ్చేస్తాను. అంతవరకు సెలవు. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.